โอ้ย บักเขือ บักเขือผู้ใดเหี่ยนี่ มาเอาบักเขือเธอใช่ไหมเนี่ย นี่ นี่มาดูอะไร ดกอย่างนี้แล้ว นี่ ทำไมดกอย่างนี้ ดกมาก อุ้ยลูกฟักแมวทุกคน แค่ต้นเดียวนะคะ แค่ต้นเดียว ต้นเดียวดูที่นี่ โห ลูกนี้นี่ สุดยอดมากเลย ดูลูกนี้นี่ ใช่ไหม ไร่คุณพี่ทิพย์ เลิศค่ะ เลิศ ก็สวยแต่สู ดูสิ โอ้ยแม่เจ้าดูดิ ใหญ่กว่ามืออีกอะเนี่ย โอ้ยดูดิ โอ้โห ใหญ่ดีเนาะ โอ้ยใหญ่กว่ามืออีกอะ โอ้ เห็นอะไรก็ตื่นเต้นคุณพี่บอก ว่าทำไมมันลูกใหญ่จังเลยอ่ะ Big girl. นี่นะใหญ่กว่ามือ พี่น้อง เอ็กเฮลครอสแต่นะ ใหญ่มาก ใหญ่มาก Is toch sterk, hè? Want คนปลูกก็แบบว่า เต้กระหบ คนปลูกก็ภูมิใจนำเสนอมาก ใหญ่มากสะออนเนาะ เนาะคุณพี่ แล้วมันนี่มันก็คือลงไปจังซั่นคุณน้องเด้อเบิ่ง เบิ่งเด้ อุ้ยมีแต่กล้าทำไมน่ารักจังเลย นี่เห็นไหม มีค่ะ พอมีค่ะคุณพี่ นี่เห็นแต่ว่าปลูกได้สุอย่างอะ ถั่วฟูบ่เป็นหน่วย มันนั่น มันหนาวมั้ง มันไม่เป็นดอก มันไม่รู้เหมือนกัน มันก็ นี่ไงดอก นี่ไง เยอะเลย แต่ทีนี้มัน อ๋อ นี่ดอก ดอกมัน ไม่ติด ดอกมันอันนั้นไหมพี่น้อง ดอกมันดำแหม ดอกมันดำ มันบ่ติด มันบ่ติด ดำแล้วมันโสน มันร่วงเลย ช่วงฮ้อนๆ มันก็บ่ มันก็บ่ติดแม่นบ่ เป็นหยังบ่ มันบ่ถือกับอากาศอยู่นี่บ่ หรือจังใด โอ้ย ดูผักคะน้าสิน่ะ ดูสิ คะน้าตอน นี่ไหม นี่ไหม สวยเนาะ โอ้ย สวยแฮง สวย เบิ่งเลยล่ะ พี่น้องเบิ่งนะ หน่วยใหญ่ๆ เนี่ยอยู่ข้างเทิงนี่ก็มีเด้ ปิ้งๆ พี่น้อง น้องจ๋า เห็นบ่ เนี่ย ปีที่แล้วเราก็มาเก็บกันนะ ข้างล่างก็มี ปีที่แล้วก็มาเก็บกัน ปีนี้ก็ปลูกแค่ต้นเดียว แค่ต้นเดียวนะ แล้วก็ปลูก นะ ทุกคน แค่แบบว่าหล้าๆ เด้นี่ ขนาดมัน คุณพี่บอกว่าบักแฟงนะจ๊ะ คุณพี่เก็บไปตั้งเยอะแล้วนะ ทุกคน เก็บไปหลายแล้ว จนว่าได้ถิ่มหลายแล้ว คุณพี่เอาลูกฟักแฟงหรือเปล่า ไม่ได้ยินหรอก คุณพี่มัวแต่ คุณพี่มัวแต่ สะออน อันนี้ เนี่ยมันก็มี มัน คุณพี่มาดูลูกฟักแฟงสิ ลูกใหญ่มากเลย นอน หนานอนหลับอยู่ อุ้ย มันเริ่มใสแล้วเนาะ มันเริ่มเย็นแล้วมั้ง จ้ะ มันเย็นแล้ว มันเย็นมันก็เริ่มใสแล้วน่ะ จ้ะ นะ มันจะมีอยู่ มีอยู่ มีหลายหน่วย อุ้ย เยอะ เยอะ อยู่ข้างเทิงพุ่นก็เป็น ใส่อะ ไม่ข้างๆ ออก ต้องออกข้างนอก จังซี่แม่นบ่ จ้ะ พี่นะ พี่น้อง หน่วยบักใหญ่หนึ่งเห็นมัน ใส่ โอ้ นี่ไง ห้อยตุ๊บป่องอยู่นี่ เริ่มเลย นั่นน่ะ นี่ หน่วย โอ้ย ปันอยู่บ้านเฮาเอาโลดเนาะ พี่ เดี๋ยวพี่น้องจ๋า โอ้ย ก็จะได้เจอผักใหม่นะคะ คุณพี่ก็จะ โอ้ย นี่ไง ปลูกเบ้อเร่อเลย แหละ เลอะเยอะ ยังมาพุ่นล่ะ นู่น เต็มไปหมดเลยทุกคน ทะเลรีฟรี บ้านเฮากับ นอกด่า ปลูกคักได้คักกว่าบ้านเฮาอีกเนาะ เปรี้ยวเหรอ นี่ โอ้ย เป็นร้อยๆ ร้อยๆ หน่วย ดาวอกลิกนอก อยู่บ้านเฮาเพิ่นบ่ให้จับ มันอันขนมันสิเน่า นกดา อันนี้ปลูกอีหยังนี่ ปลูกผักคะน้าบ่ อันนี้คะน้า อันนี้คุณน้อง คะน้า คะน้ากับผักชี พี่น้องจ๋า นี่จะลง โอ้ย สิขายหวัดขายไหวแต่บาดนี่ เต็มไปหมดเลยนี่ แม่นบ่ นะ คะน้า This คะน้า For next year. This year, this year, not next year. คุณพี่ให้นางงามมาเก็บ เก็บหน่วยอิหยังเกาะพี่น้อง มันเริ่มเหลืองแล้วจ้ะ เห็นบ่ นี่ พี่น้อง เก็บเอาลูกสวยๆ กำลังสวยๆ เลย ปลูกทิ้งๆ ไว้ก็มีลูกเยอะมากเลย ดีจังเลยอะทุกคน วิม come this way มา โอ้ย เอาลูกสีเหลืองๆ จังแซ่บ พี่น้อง the yellow one is more nice นะพี่น้อง มันกับกระป๋องมันก็เป็นตาฮักตาฮัก นะ นี่นะเหลืองๆ นี่จังแซ่บ แซ่บเตี๋ย มาเด้อพี่น้อง สวัสดีจ้า หน่วยเหลืองๆ ลูกเหลืองๆ แดงๆ ก็สวยนะ เอาไปแกงใส่อะไรนะ ต้มยำก็แซ่บ นี่ เนี่ยพี่น้อง มีแต่ลูกสวยๆ เลย ลูกใหญ่ๆ มันมีคนเก็บบ่ มันจังหลายแท้พี่น้อง มาเด้อจ้ะ วิม have a lot this week โอ้ย หล่น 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 พี่น้องมาเก็บเด้อนี่ วิตามินซีเยอะมากนะทุกคน พอแล้วล่ะ อินัฟแล้วล่ะเนาะ เนี่ยมันสวยแล้วน่ะ She wants also? สวัสดีค่ะ สวัสดีค่ะ วันนี้ทำอะไรอีกแล้ว วันนี้ มาเล็ม มาเล็มบักถั่ว บักถั่วหมดแล้วเด้อค่ะเด้อ ถั่วหมดแล้วก็พอ นี่จ้ะ แต่ว่าพอได้กินซื่อๆ ให้คุณน้องไปตำ เก็บให้คุณน้องไปตำ เนี่ยผักก็เริ่มจะเป็นสีดำๆหมดแล้ว ดำหมดแล้วนะคะ เพราะว่าเดือนนี้มันตุลาแล้วเนาะ ค่ะ สิกันยา ตุลาแล้ว ปีนี้มันหนาวมาไวปีนี้ หนาวไวแล้วก็ฝนตกหนักมาก ตกตลอดเลย แล้วก็เห็ดออกเยอะ โอ้ โอ้ เห็ดหลาย คนก็ขี้คร้าน ขี้คร้าน พี่นะ นะ คุณพี่ก็สบายหน่อย ค่ะ ช่วงนี้ใช่ไหมฮะ โอ้ย ช่วงนี้ก็บ่สบายดอก ช่วงนี้เก็บบัวหิมะแม่นติ จังว่าดี จังว่าดีสิได้โละ จะได้รื้อของกันบ่ ค่ะ รื้อของ นะ รื้อออกหมดเลยแหละ รื้อ รื้อ มะเขือยาวก็ยังมีนะคะ เอาบ่ โอ้ย หัวเท่าหัวตะโดนแล้ว เศร้าหัว แต่มันก็ออกหน่วยอยู่แม่นบ่ บักเขือ บักเขือยาว มันก็ยังออกให้อยู่ พอแล้วแหละคุณพี่ มันหลายหลาย ฮะ พอแล้ว มันนี่นะหลาย เออ ของเจเราก็ให้เราอันนั้นเก็บของเราไป เราเก็บเอง มันไม่มีแล้วอะเนาะ นี่แหละ มันได้หน่วยนั่นน่ะ ยาวๆ มันสิเหี่ยวถิ่มซื่อๆนั่นน่ะ เสียดายนั่นน่ะ เนี่ย โอ้ย มันก็บ่งามเนาะ โอ้ย บ่งาม ข่อยเอาไปเฮ็ดหยังก็เอาไปอันนั้นพี่น้อง ข่อยเอาไปอันนั้นแหม เอาไปใส่ช่องฟรีซ ต้มใส่ช่องฟรีซไว้ให้นางงามแหม โอ้ย ส่ำนี่นะ สิไปต้ม โอ้ย คุณน้อง ช่องฟรีซข่อยสิระเบิดแล้ว มันหลายเหรอบ่ เออ ได้มาแต่ทางใด ก็มาแต่ เอาไปนำเจ้านั่นล่ะ โอ้ย บ่ได้กิน พี่น้อง หมดแล้วนะคะ นี่แหละ ถ้าหน้าหนาวก็จะเป็นแบบนี้นะคะ นะคะ นะคะ ถ้าหน้าหนาวก็จะเป็นดำๆแบบนี้นะคะ ไม่มีอะไรสวยงาม วันนี้ข่อยก็จะมาเล็มนะคะ ค่ะ มาเล็มแต่พอได้กิน พอได้อยากนะ วันนี้มากับแขกรับเชิญ อุ๊ย สวัสดีค่ะ สวัสดีค่ะ ใครเอ่ย ค่ะ ได้ถั่วไปทานค่ะวันนี้ วันนี้สวยนะคะ วันนี้สวย ขอบคุณมากค่ะ เหมือนกับนางพญาเลย ทรงผม นางพญาผมขาว มากำลังหัวฟูเลย แต่หลงรถเมล์ค่ะ ลงก่อนป้าย อ้าว ลงก่อนป้าย เดินนี่เหรอคะ ขานั่งรถเมล์มา โอ้โห โทษทีนะคะคุณพี่ค่ะ ขาตามสบายเลยค่ะคุณน้อง ทำอะไรกันเนี่ยสองคนเนี่ย เก็บใบโหระพาค่ะ คือ go inside ไปข้างใน ข้างในมันเยอะ ไปเข้าไปข้างในเรียมดินนั่นนี่ไม่เซฟ เนี่ยพี่น้องมาเด้อ เก็บใบโหระพา มาคุณพี่มาช่วยนางงามเก็บหน่อยค่ะ ค่ะ ข้างในเนี่ยสวยๆค่ะ นี่ เนี่ยเดี๋ยวจะไปตำน้ำพริกแกงเขียวหวานไว้ให้หนู ใช่ไหมฮะ เออ เดี๋ยวไปถึงแล้วเดี๋ยวพี่ตำเขาไว้แล้ววันไหนวันเสาร์เหรอ พริกได้เยอะใช่ไหม เป็นกิโลเลยใช่ไหมเมื่อกี้น่ะ ก็ได้ไม่ถึงกิโลของพี่ เหรอ เดี๋ยวจะแบ่งให้อีก ไม่ต้องพอ หนูเอาไปใส่ตู้แข็งเถอะ แค่นั้นก็พอแล้วพี่ไปตำน้ำพริก ตู้แข็งหนูมันจะระเบิดแล้วค่ะคุณพี่ขา ใช่ไหม เออ เดี๋ยวจะแบ่งให้อีก คุณพี่ทิพย์แกชอบให้ เนาะ เนี่ยทุกคน แกน่ารัก อันนี้ท้ายฤดูนะคะ พี่ทิพย์แก ก็ยัง น่ารัก งามนะ หอมด้วยแหละ กำลังหอมเลย ยิ่งหอมกว่าตอนที่ไอ้นั่น โหระพาเรา พี่ว่าเขาหอมมากเลยนะ เอามะเขือยาวไหม เออ ก็แล้วแต่หนู พี่นะไม่เอาแล้ว ไม่เอาใช่ไหม โอเค ถ้าไม่เอาก็ไม่เป็นไร เดี๋ยวลงไปถ่ายดู พี่น้องมาเก็บมะเขือยาว เอา take เลย เอา put in here พี่น้องนางงามมาเก็บมะเขือยาวดิจ้ะ นะ in your hand น่ะ มีอยู่ Not too small. มา เอาไหมนี่ enough ไหม พอไหม อุ้ย วิม big one นี่ ทั้ง inside นี่ อุ้ย วิม ลูกใหญ่เลย ที่เห็นบ่ บักใหญ่เลยนั่นน่ะ ใส่เฮีย นั่นน่ะ โอ้โห ใหญ่เลยพี่น้องจ๋า นี่ อันนี้ก็ใหญ่ อันนั้นก็ใหญ่พี่น้อง นี่อันใหญ่ นี่ก็ใหญ่วิมนี่ เห็นบ่ เห็นบ่ คุณพี่ไม่เอาเลยใช่ไหม She wants? No. Okay, it's not for us. พอแล้วเด้อพี่น้อง ใส่ตะกร้าไป เอาถือ take ตะกร้าแล้ว take basket. You don't want it? No. ไป ไปเลยเด้อพี่น้อง โอ้ย บักเขือ บักเขือผู้ใดเหี่ยนี่ มาเอาบักเขือเธอทำไมเนี่ย นี่ ไอ้นางงามเห็นบักเขือเหี่ยวเหี่ย เอาไปบักเขือเธอนี่เนี่ย พี่น้องนี่ได้บักเขือแถมเปียกอีกต่างหากพี่น้องจ๋า เอาล่ะ คลิปมาเก็บผักส่ำนี้ก่อนเด้อพี่น้องเด้อ เดี๋ยวเจอกันคลิปหน้า กดไลค์กดติดตามด้วยจ้ะเด้อ คุณพี่ลาไปก่อน สวัสดีค่ะทุกคน บ๊ายบาย บ๊ายบายสำหรับคลิปนี้ บ๊ายบายค่ะ โอ้ย คุณพี่แบบว่าเหมือนสวรรค์ ได้เจอผักอีตู่เขาใส่แกงเห็ด ใบแมงลักเนาะ ใบแมงลักจ้ะ เนี่ยเห็นไหมทุกคน ใบแมงลักเนาะ มันอาจจะแก่แล้วเรา แต่ว่าเราก็เก็บนะคะ เพราะว่า มันยัง หายาก เหลือมัน เอาไปใส่แกงเห็ดใช่ไหมคะคุณพี่คะ ใช่ เห็ดที่ซื้อมาจากร้านนะใช่ไหมคะ แน่นอนนะคะ ใช่ไหมคะ ไม่ได้ไปเก็บเองนะคะ เปล่าค่ะ โอ้ กินข้าวเมื่อยอยู่ โอ้ย พูดอะไรน่ะ แม่หรอ ไม่เก็บผัก ผักมาทางนี้ นี่มันเหลืออยู่เยอะเลย นี่มาเก็บเอา ปีหน้าไปกันอีกเนาะ ขึ้นเขา นี่ สนุกดี นี่ เออ พอแล้วล่ะ ได้แกงถ้วยเองก็พอแล้วเนาะ เขาก็ยังอุตส่าห์หลงเหลือนี่เนาะ เห็นไหม เนี่ยอากาศมันหนาวแล้วไง เขาไปหมด เห็นไหม ตายหมดเลย เสียดาย เห็นไหม เห็นไหม ตอนที่เยอะก็ไม่มาเก็บ เอาตอนที่เยอะมันก็ไม่อยาก มันก็ไม่มีเห็ดกินน่ะ ใช่ไหม เห็ดซื้อ มันก็มีแต่เห็ดซื้อ อ่ะ ได้แค่นี้ละพอแล้วค่ะ ถ้วยหนึ่ง ไป เนี่ยคุณพี่ อีหยังกะใหญ่เหมิดบ้านคุณพี่ ปลูกอีหยังกะใหญ่ อันนี้ เนี่ย อันนี้ต้น ลูกมันนี่ ใช่ไหม ทำไมมันใหญ่ขนาดนี้ต้นหอมเนี่ย ใหญ่ พี่น้องจ๋า มาก นี่แกเพิ่งตัดออกมาจากนี่ นี่เห็นบ่ จ้ะ แกปลูกไว้ใช่ไหม ปลูกไว้ตั้งนานแล้ว นี่ตัดเนี่ย มันก็ขึ้นใหม่ใหม่ใหม่ มันขึ้นมาเรื่อยๆ จ้ะ หนาว หนาวมันก็อยู่ได้ใช่ไหม จ้ะ อยู่ได้ค่ะ นี่พี่น้อง มันคือต้นหอมบ้านเฮาแม่นบ่ หอมบ้านเฮา หอมเลย เพิ่นเอิ้นหอมเลยอันนี้ อ๋อ หอมเลย จ้ะ ไม่รู้จักนะมันใหญ่ขนาดนี้นะ จ้ะ มันใหญ่เนาะ นึกว่ามันเป็นหัวน่ะเนาะ บ่จ้ะ คนละอย่างกันเนาะ จ้ะ